అబ్బా! వాతావరణం ఎంత బాగుందో. సూపర్ ఉంది మొత్తం. ఆకాశం అంతా. లొకేషన్ కూడా సూపర్ ఉంది ఆ మేఘాలతోటి. అవును. ఇంకోటి మా తమ్ముడు నా దగ్గర పైసలు తీసుకుపోయిండు. ఆ పైసలన్నీ ఏం చేసిండో ఏమో 2 రోజుల నుంచి ఇంటికే రాలేదు. ఒకసారి ఫోన్ చేసి అడుగుదాం. యాడుండో వాడు. నన్నైతే కొట్టడోడు భూమి మీదే పుట్టలేడు పుట్టాడా అది మళ్ళా నేనే. నన్ను మించి ఎదగటోడు ఇంకోడు నాడు చూడు ఎవడంటే అది రేపటి నేనే. తిప్పానా మీసమ చేతిలోని గొడ్డల టాచేసే అన్నా చెప్పు. హలో తమ్ముడు, ఏడున్నారా? భూమి మీద. నేను భూమి మీద. నేను భూమి కింద ఉన్నారా? అరే పాగలుగా అందరు భూమి మీద ఉంటారు. ఏడున్నావు చెప్పు కరెక్ట్. భూమి మీద నా కాలు మీద నా కాలు వేసుకొని పడుకున్నా. నీ కాలు మీద కాలు వేసానా? ఏంటి ఫోన్ చేసి విసిగిస్తున్నావు? అరే నువ్వు తాగినట్టు నువ్వు ఏడబడతాడు బుర్రకు రా పోయి ఇజ్జత్ తీర్చిరా. అదే తాగిన రోడ్డు మీద వన్నా. ఇప్పుడు ఏందంట? ఇంటికి రాదా జల్దిరా. సరే మరి వస్తా. పెట్టేపోను తొందరగా డిస్టర్బ్ చేయమాట. మీకు ఈ ఇద్దరు అన్నదమ్ముల గురించి తెలియాలంటే ముందుగా రంగస్థలం అనే ఊరు తెలియాలి. ఈ ఊళ్ళో ఎవరన్నా అడగండి రాజు రాము అంటే ఎవరో చెప్పేస్తారు ఈజీగా. ఎందుకంటే వాళ్ళు అంత ఫేమస్ ఈ ఊర్లో. చుట్టూ కొండలు, కొండల మధ్యలో ఊరు, అందమైన వాతావరణం. ఈ వాతావరణానికి ఎవరైనా సరే మంత్రముగ్ధులు కావాల్సిందే. ఇంత మంచి ఊర్లో వీళ్ళ సందడి ఎలా ఉంటుందో చూసేద్దామా? పదండి చూద్దాం. ఇదిగిదిగిదిగో వీడే చిన్నోడు రాజు. వీడు ఈ ఊర్లో పేకాట రాయుడులు తోపంటే ఈడే. అంతేకాదు వీడు ఏ బెట్టింగ్ చేసినా సరే గెలవడం మాత్రం పక్క. ఈ అన్నదమ్ములు మాస్ క్యారెక్టర్ అంటే వీడే, కానీ చదువు మాత్రం అస్సలు రాదు. ఇదిగో ఈడే పెద్దోడు రాము. రాముడు మంచి బాలుడు అంటే వీడిని చూసి చెప్పచ్చు. చదువులో, ఆటల్లో, తెలివిలో అన్నిట్లోనూ వీడే ముందు. వీడి తమ్ముడు పత్తలాట, బెట్టింగ్ వంటివి ఆడి ఆ పైసలన్నీ దుబారా ఖర్చులు చేస్తే వీడు మాత్రం తన తెలివితోనే కష్టపడి సంపాదిస్తూ ఉంటాడు. అప్పుడప్పుడు రాజు కూడా రాము దగ్గరని డబ్బులు తీసుకొని దుబారా ఖర్చులు చేస్తాడు. అవును, రాము ఏం పని చేస్తాడో చెప్పలేదు కదా. రాము ఇదే ఊర్లో ప్రైవేట్ టీచర్గా పనిచేస్తున్నాడు. వీడి జీతం 20,000. ఇంకో విషయం, రాము గురించి ఇంకో విషయం చెప్పాలి. రాము అన్యాయాన్ని సహించలేడు. అన్యాయం జరిగితే న్యాయం కోసం ఎంత దూరం వెళ్ళడానికైనా సిద్ధంగా ఉంటాడు. ఇక వీళ్ళిద్దరిని కంట్రోల్ చేయడానికి ఎవరో కోళ్ళు ఉండాలి కదా, వారే వీళ్ళమ్మ మంగమ్మ.